도관주. 위험하거든. 도관주. 근데 이제 수문을 여니까 아직도 고기가 많은가 봐. 배도 많고 아직도. 그거 별 많더라. 장작 좀 두꺼운 거 하나 넣을까? 하나 큰 거 하나 넣을까? 이런 거? 굉장히 감. 괜찮겠지? 내가 여기 할까? 이건 이 같은 이거 아니야, 집게 내 거 썼어. 아 고기 저기 나쁘지 않은데? 여기 저기 있어. 나쁘지 않은데 중간에 보충할 길이 없다. 상추는 그냥 어디인지 몰라. 아이스팩 할 수 없다. Ice on my back, ice on my back. 삼겹살. 우와. 고기 딱 터지는 거 아니야? 오늘 밤새다. 인생 불멍. 낭만이야. 낭만 점 노숙. 아마 와 존맛 튀기겠다. 꽉. 90g. 시럽다. 아 고기 개짜증. 하늘까지 나오면서? 오 맛있어. 맛있어? 그러면 와. 원래 봐. 쌈장 먹어라. 쌈장 옆에 와사비 뿌린다. 와, 미쳤다. 맛있어? 맛있어. 고기 좀 넣을까? 고기 넣었어. 조금 넣었어. 조금. 밥 한 숟갈만 줄 수 있네. 한 숟갈만. 저는 앞으로 이거. 미쳤다. 아 근데 딱 중간 거 보면은 국내산이야? 그냥 그냥 국내산. 맛. 너무 좋다. 이런 부시크렛 감성. 힐링하러 올라면 이런 데 봐야지. 맞아. 도심에서 벽 보고 힐링할 거다. 술 한잔 허쉬? 좋지. 술 어딨냐? 술 어딨냐? 여기 냉장고 어디야? 여기. 오야야야야야야. 연따이 교량. 알아서 꺾어먹기. 콜라 딱 사왔구만. 아까 콜라. 하나 더 있는데. 연따이 짠. 아 저 향
고량청. 말. 와. 아 이런 느낌이 딱 좋았어. 호불호. 그러니까 두부구이. 아 멋있게. 어때? 뭐냐? 개 맛있어? 상자. 오. 오. 숟가락 담글 뻔했다. 내 집에 내 옷으로 다 먹은 것 같은데. 아니요. 서른 명이니까 인지 능력이 바로 떨어지는 거야. 그러니까. 미안하다. 집밥 뱅성. 집밥 선생. 없었어. 음료. 이거 먹었으면. 잘 알고만. 너무 좋아. 불멍의 호. 제 일용. 솔방울 탄. 근데 우리 제일 강력한 거 벌써 태워버렸냐? 아니 이게 오래 갈 것 같아. 이게 오래 갈 것 맞아. 같아. 이게 오래 갈 것 같아. 밀도가 나무가 장작이랑 또 이거 아부수 장장. 바로 이거 하나 부시지. 바로 그 번호도 잘못돼 있으니까 인정하는 거 아니야? 아. 머리 좋다. 너무 좋다. 역시 불 앞에 있어야 돼. 캠핑할 때. 너무 좋다. 캠핑할 때 불 앞에 있는 거 같아. 그의 마지막 인사. 네. 사이. 부디 살아서 보시게. 히터 없이 거지캠. 캠핑 필수품. 캠핑의 필수품이죠. 베개. 또 들어오니까 또 춥진 않은데. 따뜻하냐? 어때? 벌써 따도 돼. 아 근데 지금 따뜻한데 진짜? 그렇죠? 하나도 없지. 저는 이제 할머니들이 하고 있는 할머니들 하는 거 같지? 찐찐찐찐찐. 오늘의 컨텐츠 양말 벗어야 돼. 조개잡기. 너. 뭐 있어? 인 거야. 아, 나오는구나 조개가. 나요? 없습니다. 감으로. 감. 됐다. 무슨 조개죠? 모르겠어요. 동죽인가? 동죽일걸. 잡으신 분 얼굴처럼 큽니다. 잘 가렴. 메인 캠프. 안돼. 잘 살렴. 갈매기들이 호시탐탐 노리고 있고. 하는 높이도. 해돋이 실패. 아 1박 2일이야? 바로
커피산. 뭐라고? 유레카. 잠깐만. 잠깐만. 안 되겠다. 그 백패킹이 그걸로 하자. 어디 갔지? 아니 이렇게 이렇게 됨? 잘 맞추면 돼. 백패킹 그걸로 하자. 꺼내져 있었던 것 같은데 어디 갔냐 근데? 됐다. 됐어? 컵에 근데 돌 들어 있을 수도 있겠다. 오늘 출근해야 돼. 존나 짜증나. 월요일 출근 캠. 퇴근 캠이 아니라 출근 출근 캠이래요. 그렇게 할 수 있는 사람도 사실. 와 완벽하다. 내 주머니에 있어.
이렇게 나무.